హలో వ్యూయర్స్, జిగ్సా స్పీకింగ్ యాక్టివిటీస్లో భాగంగా టౌన్ ప్లాన్ అనే 30th స్పీకింగ్ యాక్టివిటీ గురించి ఈరోజు మీరు తెలుసుకోబోతున్నారు. ఈ యాక్టివిటీ యొక్క లక్ష్యాలు. ఈ యాక్టివిటీ ముఖ్యంగా విద్యార్థుల యొక్క స్పీకింగ్ స్కిల్స్ని పెంపొందిస్తుంది. అలాగే వారికి లాంగ్వేజ్ స్కిల్స్లో భాగంగా గివింగ్ డైరెక్షన్, అంటే ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి ఇంపరేటివ్ సెంటెన్సెస్ యూస్ చేస్తూ ఎలా ఎదుటి వారిని గైడ్ చేయాలి, డైరెక్షన్స్ ఇవ్వాలి అనేది కూడా ఈ యాక్టివిటీలో వారు నేర్చుకుంటారు. ఇదే కాకుండా విద్యార్థుల యొక్క కోఆపరేషన్ స్కిల్స్ కూడా డిస్కషన్ వల్ల పెంపొందుతాయి. లెవెల్ వచ్చేసి ఇంటర్మీడియట్, ఆర్గనైజేషన్ వచ్చేసి పేర్స్, ప్రిపరేషన్ వచ్చేసి ఏంటి అంటే టీచర్ ఒక టౌన్ ప్లాన్ని ఇంటర్నెట్ నుంచి డౌన్లోడ్ చేసుకొని దాంట్లో కొన్ని మార్పులను టౌన్ మ్యాప్ ఏలో కొన్ని మార్పులను, టౌన్ మ్యాప్ బిలో కొన్ని మార్పులను చేస్తూ వారికి చెరొక కాపీ ఇవ్వాలి. సో సార్ ఎలా చేయొచ్చు ఈ యాక్టివిటీ? మరి అంటే మ్యాప్లో కూడా రకరకాలుగా ఉన్నాయి. ఒకటి కొడితే మీకు ఓన్లీ రూట్సే వస్తాయి, ఇంకొక మ్యాప్ కొడితే లైక్ డైరెక్షన్స్తో పాటు లొకేషన్స్ కూడా వస్తాయి. సో గూగుల్ మ్యాప్స్లోకి వెళ్ళేసి మీరు కనుక అది ఎలాంటి మ్యాప్ మీకు కావాలి, జియోగ్రఫికల్గా కావాలా, రూట్ మ్యాప్స్ కావాలా, పొలిటికల్ మ్యాప్ కావాలా, మీరు ఎలాంటి మ్యాప్ సెలెక్ట్ చేసుకుంటే అలాంటి మ్యాప్ మీరు మీ పేపర్ పైన ప్రింట్అవుట్ తీసుకోవచ్చు. టైం వచ్చేసి 10 to 15 minutes. ఈ యాక్టివిటీని మీ క్లాస్ రూమ్లో ఎలా ఇంప్లిమెంట్ చేయాలో దాని యొక్క ప్రొసీజర్ గురించి ఇప్పుడు తెలుసుకుందాం. స్టెప్ 1లో భాగంగా మీరు విద్యార్థులకు చెరొక మ్యాప్, అంటే ఒకే ప్లేస్కి సంబంధించిన మ్యాప్ కొన్ని డిఫరెన్సెస్ తోటి వారికి ఇవ్వాలి. సో మీరు అనుకుంటుండొచ్చు, సార్ పిల్లలకి హైదరాబాద్ రూట్ ఎలా ఐడియా ఉంటుంది, ఎందుకంటే మీరు ఇచ్చిన యాక్టివిటీస్లో హైదరాబాద్కి సంబంధించిన లొకేషన్కి సంబంధించిన ఇన్ఫర్మేషన్ ఉంది అంటే ఇది మీరు సేమ్ హైదరాబాద్ తీసుకోవాల్సిన అవసరం లేదు. మీరు మీ టౌన్కి సంబంధించి లేదా మీ విలేజ్కి సంబంధించి మీ మండల్కి సంబంధించి ఉన్న మెయిన్ లొకేషన్స్ని, ప్రైమ్ లొకేషన్స్ ఏరియాని ప్రింట్అవుట్ తీసుకోవచ్చు గూగుల్లో. లేదంటే మీ స్కూల్ ఉన్న లొకేషన్, అట్లాగే లేదంటే పాపులర్ లొకేషన్స్ ఇన్ యువర్ టౌన్ మీరు ఏం చేయొచ్చు అంటే ఇంటర్నెట్ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. అయితే ఇక్కడ మ్యాప్లో ఏంటంటే విద్యార్థులకు వారి ఇరువురి మ్యాప్లో డిఫరెన్సెస్ ఉండాలి కాబట్టి ఏ మ్యాప్లో కొన్ని ప్లేసెస్ మిస్ అయి ఉండాలి, అలాగే బి మ్యాప్లో కొన్ని ప్లేసెస్ మిస్ అయి ఉండాలి. సో ఇలా మిస్సింగ్ ఎలా చేయొచ్చు సార్ మీకు అంటే గూగుల్లో ఆప్షన్స్ ఉంటాయి. దాంట్లో మీరు కింద గూగుల్కి వెళ్ళేసి బాటమ్ రైట్ హ్యాండ్ సైడ్ కార్నర్లో కనుక మీరు కంప్యూటర్ స్క్రీన్ పైన చూస్తే అక్కడ మీకు ఆప్షన్స్ ఇస్తారు, మీకు ఎలాంటి మ్యాప్ కావాలి అని. సో లెఫ్ట్ సైడ్లో, రైట్ సైడ్లో 2 ఏరియాలో మీకు ఆప్షన్స్ ఉంటుంది ఎలాంటి మ్యాప్ చూస్ చేసుకోవాలని. సో మీరు అలా మ్యాప్ చూస్ చేసుకొని కేవలం ఇందులో ఇచ్చిన విధంగానే కాకుండా మీకు నచ్చిన విధంగా కూడా దీన్ని మీరు చేంజ్ చేసుకోవచ్చు. సో స్టెప్ 1లో భాగంగా మిస్సింగ్ ప్లేసెస్ని ఇద్దరిని డిస్కస్ చేయమని అడగాలి. ఫర్ ఎగ్జాంపుల్, నా ఏరియాలో ఖైరతాబాద్ జంక్షన్ ఇచ్చారు, మీ ఏరియాలో ఖైరతాబాద్ మెట్రో ఎక్కడ ఉంది, నీ మ్యాప్లో మెట్రో స్టేషన్ ఉందా, అలాగే ఖైరతాబాద్ మెట్రో స్టేషన్ నుంచి ఎర్రమంజిల్ రూట్ ఎలా ఉంది, సో ఇది ఖైరతాబాద్ సర్కిల్లో లెఫ్ట్ సైడ్ ఉందా, రైట్ సైడ్ ఉందా, లేదంటే స్ట్రైట్కి వెళ్తే అక్కడ లైక్ రాజ్భవన్ రోడ్ ఉందా. సో ఈ విధంగా విద్యార్థులు ఒకరితో ఒకరు డిస్కస్ చేస్తూ నా మ్యాప్లో ఇవి ఉన్నవి, నా మ్యాప్లో ఇవి లేవు అని ఇద్దరు డిస్కస్ చేస్తూ ఏవైతే మిస్సింగ్ ప్లేసెస్ ఉన్నాయో, అంటే మిస్సింగ్ ప్లేసెస్ అంటే ఏంటి అంటే లొకేషన్ దగ్గర నెంబర్ ఉంటుంది, ఓకేనా, ఆ లొకేషన్ దగ్గర నెంబర్ ఉంటుంది, ఆ నెంబర్కి సంబంధించి ఈ ఏరియాలో ఏమొస్తుంది మీ దగ్గర అని చెప్పేసి కూడా మీరు డిస్కస్ చేయొచ్చు. సో ఇదంతా ట్రబుల్సమ్గా ఉంది, మేము గూగుల్లో చేసుకొని మేము కొత్తగా చేయలేము అంటే IELTS మ్యాప్స్, ఇంటర్నేషనల్ ఇంగ్లీష్ లాంగ్వేజ్ టెస్టింగ్ సిస్టమ్కి సంబంధించిన మ్యాప్స్ కూడా మీకు ఆన్లైన్లో అవైలబుల్ ఉంటాయి. వాళ్ళు ఇచ్చినప్పుడు కూడా 2 పేర్స్ కల్పిస్తూ ఉంటారు, ఒకదానికి ఇంకోదానికి కంపేర్ చేయడం కోసం అని చెప్పేసి. సో మీరు ఈ విధంగా కూడా అలాంటి మ్యాప్స్ తీసుకొని కూడా మీరు విద్యార్థులకు ఈ యాక్టివిటీని ఇచ్చి స్టెప్ 1 ప్రాసెస్ని మీరు సక్సెస్ఫుల్గా ఇంప్లిమెంట్ చేయొచ్చు. స్టెప్ 2లో భాగంగా విద్యార్థులు వచ్చేసి ఒక 8 లొకేషన్స్ని ఇరువురు డిస్కస్ చేస్తూ ఆ లొకేషన్ ప్లేస్లో ఎక్కడైతే బ్లాంక్గా ఉందో ఆ బ్లాంక్గా ఉన్న ఏరియాలో వాళ్ళు నేమ్స్ రాసుకోవాలి. ఇలా నేమ్స్ రాస్తూ ఒకరికొకరు వారు చూపించుకోకుండా ఉండాలి. అలాగే బి వచ్చేసి కూడా ఎక్కడైతే బ్లాంక్స్ ఉన్నాయో తన మ్యాప్లో ఆ బ్లాంక్గా ఉన్న ఏరియాలో, ఫర్ ఎగ్జాంపుల్ ట్యాంక్ బండ్ ఏరియా వచ్చేసి బ్లాంక్గా ఉంది, సో అక్కడ
ఇండికేషన్లో కనపడుతుంటుంది అక్కడ బ్లాంక్గా ఉన్నట్టు. సో ఆ ఏరియాలో అతను ఏం రాశాడో ఆ విధంగా ఒకరికొకరు మాట్లాడుతూ, రెఫర్ చేసుకుంటూ, అడుక్కుంటూ, ఒకరికి ఒకరు చూపించకుండా వాళ్ళు ఆ లొకేషన్స్ని రాసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఇదే కాకుండా ఒక ఏరియా నుంచి ఇంకో ఏరియాకి కూడా డైరెక్షన్స్ అడగాలి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఖైరతాబాద్ చౌరస్తా నుంచి లోవర్ ట్యాంక్ బండ్కి ఎలా వెళ్ళాలి, లేదంటే ఖైరతాబాద్ నుంచి నేను మెట్రో స్టేషన్కి ఎలా వెళ్ళాలి, హైదరాబాద్ నుంచి నేను ఐమాక్స్ థియేటర్కి ఎలా వెళ్ళాలి, ఖైరతాబాద్ నుంచి నేను రాజ్భవన్ రోడ్కి కానీ, నాగార్జున సర్కిల్ కానీ, లేదంటే అమీర్పేట్ కానీ, లేదా ఈ విధంగా వాళ్ళు డైరెక్షన్స్ని ఒక ప్లేస్ నుంచి ఒక ప్లేస్ను అడుగుతూ ఆ ఏరియాలో ఎక్కడెక్కడ ఏమొస్తాయో వాళ్ళు ఆ బ్లాంక్గా ఉన్న ఏరియాలో వాళ్ళు ఫిల్ చేసుకొని సక్సెస్ఫుల్గా స్టెప్ 2 యాక్టివిటీని కంప్లీట్ చేసుకోవాలి. వేరియేషన్స్, మార్పులు లేదా చేర్పులు. మ్యాథ్స్ ఒకవేళ మీరు కష్టతరంగా ఉంది, మేము ఈ యాక్టివిటీని ఇంప్లిమెంట్ చేయడం చాలా డిఫికల్ట్గా ఉందని మీరు అనుకుంటే, ఐఈఎల్ టెస్ట్ మ్యాథ్స్ అయితే చాలా ఈజీగా ఉంటాయి. అవి పేరుగా కూడా వస్తాయి. సో ప్రజెంట్ ఎలా ఉంది, ఫ్యూచర్లో ఎలా ఉండబోతుంది, లేదంటే ప్రజెంట్ ఇలా ఉంది, పాస్ట్లో ఈ లొకేషన్ ఎలా ఉంది. సో అలా చిన్న మ్యాప్స్ కూడా ఉంటాయి. ఐఎల్టీఎస్ మ్యాప్స్ అని కొడితే మీకు ఇంటర్నెట్లో మీరు డౌన్ చేసుకోవచ్చు. లేదు అంటే మీరు మీ టౌన్కి సంబంధించిన మీ స్కూల్ లొకేషన్, లేదంటే మీ కాలేజ్ లొకేషన్, మీ ఇన్స్టిట్యూషన్ లొకేషన్కి సంబంధించిన ఇమేజెస్ని కూడా మీరు గూగుల్ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. వారికి యాక్టివిటీని ఇంప్లిమెంట్ చేసేసి మీరు ఈ యాక్టివిటీని రోలప్ చేయొచ్చు. ఇదే కాకుండా మేము చెప్పిన ఇన్స్ట్రక్షన్సే ఫాలో అవి యాక్టివిటీని ఇంప్లిమెంట్ చేయాలని ఏమి లేదు. మీకు నచ్చిన విధంగా యాక్టివిటీని కస్టమైజ్ చేసుకోవచ్చు. అంటే కాన్సెప్ట్ వచ్చేసి మ్యాప్ డిఫరెన్సెస్ని డిస్కస్ చేయడం. సో దట్ షుడ్ బి ద కాన్సెప్ట్. యాక్చువల్లీ ఇక్కడ ఏంటంటే మనం కాన్సన్ట్రేట్ చేయాల్సింది కేవలం లాంగ్వేజ్ మీదనే, మ్యాప్స్ మీద కాదు. సో కాబట్టి దీన్ని దృష్టిలో ఉంచుకొని మీరేంటి అంటే మ్యాప్ ఏదైనా సరే పిల్లలకు అర్థమయ్యే విధంగా ఉంటే సరిపోతుంది. Thank you. Hope you have understood this activity clearly, and we are sure that you're going to implement this activity soon to enhance your children's language and communication skills. Thanks for watching. Do subscribe our channel and do share our videos. Thank you. You have a great day.